పట్టి రామయ్య రామయ్య సీత చెయ్యి పట్ట వచ్చే మా రామయ్య పెద్దలు వేసిన అక్షతలు దేవుడు పంపిన దీవెనలు ఇవిలో కుదిరిన దంపతులు ఈ చోట కలిసారు ఈ వాటికి ఆటలు పాటలు వేడుకలు మాటకు మాటలు అల్లరులు తీయని గుర్తుల కానుకలు వెన్నంటి ఉంటాయి వెయ్యేళ్ళకి రారండో రామయ్యని ఒకటిగా చేసేద్దాం ఆడేద్దాం ఆడేద్దాం నవ్వేద్దాం నవ్వేద్దాం వరసలై ఎదిగే ప్రేమలే గుణకారం ఇద్దరి కోడిక కాదు ఇది వందల మనసుల కలయికిది ఈ సుముహూర్తమే వారధిగా భూగోళమే చిన్నదవుతున్నది రారండో వేడుక చూద్దాం వేద మంత్రాలతో ఈ జంటని ఆలు మగలందా ఆడేద్దాం ఆడేద్దాం దారిలో మెదిలే గురుతులై నడిపే దివ్వెలే వేడుకలు ఎప్పుడో తెలిసిన చుట్టాలు ఇప్పుడే కలిసిన స్నేహితులు మనసుని తడిమిన సంగతులు కనువిందుగా ఉంది పందిరి రారండో వేడుక చూద్దాం అయిన వాళ్ళందరం ఈ వేళ ఒక్కటిగా చేరాం ఆడేద్దాం ఆడేద్దాం నవ్వేద్దాం నవ్వేద్దాం
తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. ఒకరికి ఒకరని అనుకుంటే అదే నిశ్చితార్థం, ఆ నిర్ణయానికి తలవంచడమే పెళ్ళి అంతరార్థం. శతమానం భవతి అంటుంది శ్రావణ మాసం, శ్రావణ మాసం, శ్రావణ మాసం. తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. మంగళకరమే బంగారం నిత్యం శక్తి. జనకస్య పుత్రీ సీతాంగనా సుందర కోమలాంగీ భూగర్భజాత భువనైకమాత వధూవరాభ్యాం వరదా భవంతు. కాబోయేటువంటి వధూవరులకు మంగళం కలగాలి అని కోరుకుంటూ శ్రీరామ శ్రీరస్తు శుభమస్తు స్వస్తి శ్రీ వ్యావహారిక చాంద్రమాన శ్రీ క్రోధి నామ సంవత్సర శ్రావణ బహుళ చతుర్థీలు శుక్రవారము అనగా 23 ఆగస్టు 2024 ఈ రోజు రాత్రి 8:01 రేవతి నక్షత్రం యొక్క మీనలగ్న పుష్కరాంశ సుముహూర్తమునందు వినుకొండ వాస్తవ్యులు మహారాజశ్రీ ఘంటసాల రమేష్ బాబు శ్రీమతి శ్రీదేవి దంపతుల యొక్క ఏకైక పుత్రిక చిరంజీవి లక్ష్మీ సౌభాగ్యవతి వెంకట దుర్గా హేమాంబికను త్రిపురాంతకం వాస్తవ్యులు మహారాజశ్రీ ఇమ్మడి శెట్టి వెంకట శివనారాయణ శ్రీమతి అన్నపూర్ణ దంపతుల యొక్క ఏకైక పుత్రుడు చిరంజీవి వెంకట శివమణికంఠనకు ఇచ్చి వివాహ మహోత్సవం జరుపుటకు దైవజ్ఞులచే సుముహూర్తము నిర్ణయింపబడినది. కావున వీరిద్దరూ లేచి నిలబడడానికి సమయం దగ్గర పడుతూ ఉంది. కావున బంధుమిత్ర సపరివార సమేతముగా కళ్యాణ వేదికకు ఇచ్చేసి వివాహ మహోత్సవాన్ని జయప్రదం చేయవలసినదిగా ప్రార్థించుతున్నాము. తెల్లవారే వెలుగు రేఖలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మలా అల్లి బిల్లి వెన్న పాల నురగలా అచ్చ తెలుగు ఇంటి పూల కొమ్మలా దేవదేవుడే పంపగా ఇలా దేవతే మా ఇంట అడుగే పెట్టెనంట. బ్రహ్మ కళ్ళలో కాంతులే మా అమ్మలా మా కోసం మళ్ళీ లాలి పాడేనంట. వచ్చిందమ్మ వచ్చిందమ్మ ఏడో ఋతువైవమ్మ హారతి పళ్ళం హాయిగా నవ్వే వదనమ్మ. వచ్చిందమ్మ వచ్చిందమ్మ దిక్కిన చుక్కలమ్మ నెట్టింట్లోన నిలవంగా ఇక నువ్వమ్మ. తెల్లవారే వెలుగు రేఖలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మలా సాంప్రదాయని శుద్ధ పద్మిని ప్రేమ శ్రావణి
ప్రతి నిమిషం ఆయుధునే పెంచైనా కునుకప్పుడు కుదిరే నీ కన్నులలోన కలలన్నీ కాటుకనై చదివేనా చిన్ని నవ్వు చాలే నంగ నాచి కూనాముల్లో కాలు మింగే మూతి ముడుపు దానా ఇంద్రధనసు దాచి రెండు కళ్ళల్లోనా నిద్ర చెరిపేస్తావే అర్ధరాత్రిరైనా ఏడా కాశీ రాసోనిది ఏ గడియల్లో పుట్టావేనైనా వచ్చిందమ్మా వచ్చిందమ్మా ఏడో ఋతువైవమ్మా నా ఊహల్లో నా ఊరేగింది నువ్వమ్మా వచ్చిందమ్మా వచ్చిందమ్మా నిక్కిన చుక్కలమ్మా నా బ్రహ్మచర్యం బాకీ చెరిపేసిందమ్మా ఏకాంతాలన్నీ ఏకాంతం లేక ఏకరువే పెట్టాయే ఏకంగా సంతోషాలన్నీ సెలవన్నది లేక మనతోనే కొలువయ్యే మొత్తంగా స్వాగతాలు లేని ఒంట్లో ఉండలేక విరహం కనుమరుగయ్యే మనతో వేగలేక కష్టం నష్టం అనే సొంత వాళ్ళు రాక కన్నీరొంటరాయే నిలువ నీడలేక ఎంత అదృష్టం నాదేనంటూ పగబట్టిందే నాపై జగమంతా నచ్చిందమ్మా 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 జన్మ నీలో సగమై బ్రతికే భాగ్యం నాదమ్మా మెచ్చిందమ్మా మెచ్చిందమ్మా నిలుచున కుంకుమమ్మా వెయ్యల్లాలు శంకులు దీవించిందమ్మా తెల్ల తెల్లవారే వెలుగు రేఖలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మలా అల్లి బిల్లి వెన్న పాల నురగలా అచ్చ తెలుగు ఇంటి పూల కొమ్మలా కళ్యాణం వైభోగం ఆనందరాగాల శుభయోగం కళ్యాణం వైభోగం ఆనందరాగాల శుభయోగం రఘువంశ రామయ్య సుగుణాల సీతమ్మ వరమాల కైవేచు సమయాన శివధనువు విరిచాకె వధువు మది గెలిచాకె మోగింది కళ్యాణ శుభవీణ కళ్యాణం వైభోగం శ్రీరామచంద్రుని కళ్యాణం అపరంజి తరుణి అందాల రమణి వినగాని కృష్ణయ్య లీలామృతం గుడి దాటి కదిలింది తన వెంట నడిచింది గెలిచింది రుక్మిణి ప్రేమాయణం కళ్యాణం వైభోగం ఆనంద కృష్ణుని కళ్యాణం పసిడి కాంతుల్లో పద్మావతమ్మ పసిప్రాయముల వాడు గోవిందుడమ్మ విరివలపు ప్రణయాల చెలి మనసు గెలిచాకే కళ్యాణ కళలులికినాడమ్మ ఆకాశరాజునకు సరితూబు సిరి కొరకు రుణమైన వెనుకాడలేదమ్మా కళ్యాణం వైభోగం శ్రీ శ్రీనివాసుని కళ్యాణం
తేచగా తన మనసంత నీదని అర్థేచగా తన వలపంత నీకని కామేచగా అవధులు లేని ప్రేమకై మోక్షేచగా మూడు ముళ్ళతో 7 అడుగుల అగ్ని సాక్షిగా ఇద్దరు ఒకటిగా మారగా మరుపేలేని సంతకం పెళ్లి పుస్తకం మరు జన్మకి తొలి స్వాగతం పెళ్లి పుస్తకం ప్రేమ పెళ్లి పేరులో ఇరువురిలోన ప్రేమ మాత్రమే బంధుమిత్రు ప్రేమనే కలిసిన నాడేలే పెళ్ళనగా కన్నవాళ్ళ ఆశలే కలిసిన స్వర్గలోక దేవనే నువ్వు నేను మాటని మార్చే మాటే పెళ్ళనగా తోడు నీడగా ప్రాణబంధమా నీతో ఉండనా శాశ్వతం శాశ్వతం మనమిక మరుపేలేని సంతకం పెళ్లి పుస్తకం మరు జన్మకి తొలి స్వాగతం పెళ్లి పుస్తకం వధువేమో అలమేలు వరుడట శ్రీవారు మనువాడి కలిసారు చెలిమి కలిమి ఒకరికొకరు ఈ జంటను దీవించగా దేవతలందరి నోట పలికిన చల్లని మాట శతమానం భవతి శతమానం భవతి శతమానం భవతి శతమానం భవతి మీస కట్టు కుంకుమ బొట్టు కంచి పట్టు పంచే కట్టు అల్లుకుంది అనుబంధము మమతలు ముడివేస్తూ తను తన తాళి బొట్టు ఆమె తన ఆయువు పట్టు ఏకమైంది దాంపత్యము 7 అడుగులు వేస్తూ నాలో సగం నీవంటూ నీలో సగం నేనంటూ జనుమలు జత పడువలపుగ ఇరు మనసులకొక తలపుగ కలగలిసిన ఒక తను శతమానం భవతి శతమానం భవతి అందగాడు అందరివాడు అందుబాటు బంధువు వీడు రేవు పక్కరే పల్లెకు నచ్చిన చెలికాడు పంచదార నవ్వుల వాడు పాతికేల పండుగ వీడు తాతయ్యకు నానమ్మకు నమ్మిన చేదోడు ఉక్కు పాలే గోదారై ఊపిరి గాలే గోదారై గలగల పరుగుల కలలుగా అలలెగసిన తన వయసుకు నలు పెరుగని పసి మనసుకు భద్రగిరి రామయ్య
सर्गानि विश्वाक्षाम देवदुरितात्यक्ति प्रतोषिकमी द्योत्वरेषु सनात्यहोगानव्यच्च सत्ये स्वां च आग्नेतनवं विप्रे स्वात्मव्यत्तसु भगवान् जस्मगोवर्धस्तमे ज्योतिषिक्तं तवे एन्द्रविष्णुरुत्तरेव नागस्य वृष्णमपि संवसानो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुःखि प्रचोदयात् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवतु ఏకువలో నా గోదారి ఎరుపెక్కింది ఆ ఎరుపేమో గోరింట పంటయ్యింది ఏకువలో నా గోదారి ఎరుపెక్కింది ఆ ఎరుపేమో గోరింట పంటయ్యింది పండిన చేతికెన్నో సిగ్గులొచ్చి ఆహా సిగ్గంత చీర కట్టింది చీరలో చందమామ ఎవరమ్మ ఆ గుమ్మ సీతమ్మ సీతమ్మ వాకిట్లో సిరిమల్లె చెట్టేమో విరగబూసింది కొమ్మ కదలకుండా కొయ్యండి పూలు కోసినవన్నీ సీత కొప్పు చుట్టండి ఒప్పున పూలు గుప్పే తంతెందుకండి కోదండ రామయ్య వస్తున్నాడండి నానే వచ్చాడో యమ్మ ఆ రామయ్య వస్తూ చేశాడో యమ్మ ఏదో మాయ రానే వచ్చాడో యమ్మ ఆ రామయ్య వస్తూ చేశాడో యమ్మ ఏదో మాయా సీతకి రాముడే సొంతమయ్యే చోటిది నేలతో ఆకాశం వీయముందే सिद्धवदे साध्यवदे गान्धर्ववच्चर्गावच्चादे पुण्यपुरी विराजते माहेन्द्रमणयस्त्रकुलाजरमतज्ञेहन्यशृङ्ग माल्यवत्यस्कन्द ऋष्यशृङ्गाख्य पञ्चमहानगाविद्यते रामसिद्धिवृद्धिमरुद्भगीरदारङ्ग षोडशमहाराजै परिपालते अंगवंग कलिंग काश्मीर काम्बोज सौवीर सौराष्ट्र महाराष्ट्र मगध मानव नेपाल केरल पांचाल कौल मलयाळ चम्मल द्रविड़ कर्नाटक नेपाल मराठ पानाड ఫ్యాన్లు పెట్టుకున్నారు వాళ్ళు गांधार विदर्भ विदेह वाक्लिक वर्पर केकय कोसल कुंतल किरात शूरसेन सेवन दक्षिण कुंवर मत्स्यमुद्र भास्कर ऊर्जर जावन जालांध्र सालजंजातिनेक विशेष देश भाष भूषाले गंगा नर्मदा तुंगभद्रा रेणुका मलापहारी कावेरी पूर्णमाला रामवन्ने विजोका कोशिकी गंधपे सरयो सर्वपापः अतिरात्र आप्तोद्याम शांतपन वाजपेय पौंडरीक अश्वमेधादि शतक्रतु संपूर्ण
చేశాడు కన్యను. కని పెంచి పెద్ద చేసి బంగారు ఆభరణాలతో అలంకరించి బంగారు వేదికలో ఇంతమంది బంధువుల మిత్రుల సమక్షంలో తిరుమల క్షేత్రంలో వెంకటేశ్వరుని సన్నిధిలో నీకు కన్యను దానం చేస్తూ ఉన్నాడు. భూలోకంలో ప్రతి మానవుడు కూడా ప్రయోజనం అనుద్దిశ్యనవందోపి ప్రవర్తతే, ప్రయోజనం లేకుండా ఎవరు కూడా ఎవరిని కూడా చెయ్యరు. అది ఇంత ఖర్చు పెట్టి ఆయన కన్యాదానం చేస్తున్నాడంటే ఏదో ఒక గొప్పదైన ప్రయోజనం ఉంది కాబట్టే కదా చేస్తూ ఉన్నాడు. అయితే ఏమిటి ఆ ప్రయోజనం అంటే, నీకు చేసేటప్పుడు ఏమి కలుగుతుంది ఫలితం అంటే, నిన్ను శ్రీ మహావిష్ణువుగా భావించాడు ఆయన. సాక్షాత్తు నారాయణ లక్ష్మీనారాయణ స్వరూప వర పూజాంచకరిషి అని సంకల్పంలో చెప్పారు మీ మామయ్య గారు. అయితే నిన్నే ఎందుకు ఎంచుకున్నారు వరుడిగా అంటే, నువ్వు సంకల్పంలో చెప్పావు ధర్మ ప్రజా సమృద్ధ్యర్థం, ధర్మమైనటువంటి సంతానాన్ని పొంది మీ వంశాన్ని వృద్ధి చేసుకోవాలని కోరుకుంటున్నావు. కాబట్టి నిన్ను విష్ణువుగా భావించి లక్ష్మీ స్వరూపుడైనటువంటి వాడి కన్యను దానం చేస్తూ ఉన్నారు. మరి ఇంత ఖర్చు పెట్టి దానం చేస్తే ఆయనకి ఏమిటి లాభం అంటే, ఆయన ఇందాక సంకల్పంలో చెప్పాడు త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్ర ఆప్తోర్జామ శాంతమన వాజపేయ పౌండరీక అశ్వమేధ, ఇవన్నీ మహాయజ్ఞాలు అంటారు. ఇలాంటి యజ్ఞాలు 100 చేస్తే వచ్చే ఫలితం ఒక్క అమ్మాయిని కని పెంచి పెద్ద చేసి కన్యాదానం చేస్తే వస్తుందట. ఒక యజ్ఞం చేయాలంటే కోటాను కోట్ల ధనం చేయమవుతుంది, చక్రవర్తులు మాత్రమే చేయగలుగుతారు. కానీ వాళ్ళకంటే గొప్ప ఇరవేష్ గారు ఎందుకు 100 యజ్ఞాలు చేసిన ఫలితం. మనస్సులో నీ భార్య గురించి ఒక్కసారి ఊహించుకుంటూ ఇద్దరూ కలిసి ఒకటే చేయండి. కలిసి 5 రోజుల పెళ్లి అమ్మండి పెళ్లి, తొలి చూపులే లేని తెలుగింటి పెళ్లి, వరుడు కోరిన పెళ్లి రామయ్య పెళ్లి, వధువు ఎవరో కాదు సీతమ్మ తల్లి. ఆకాశ పందిళ్ళు భూలోక సందళ్ళు శ్రీరస్తు పెళ్ళిళ్ళు శుభమస్తు నూరేళ్ళు. తుమ్మెదలాడే గుమ్మల జడలు హంసలు ఊడే అమ్మల నడలు, నగలకు కందే మగువల వెడలు, పడుచు కళ్ళకే గుండెల బడలు, ఆరాడమ్మ కోవెల ముందు పసుపురాటతో ధ్వజారోహణం, కళ్యాణానికి అంకురార్పణం, పడకలు కట్టి పచ్చ తోరణం. ఎందరింతులా చేయి సుందరుడి హాయి, తలకు పోసే చేయి తలపులొక్కవే, నలుగు పెట్టిన కొద్దీ అలిగింది వయసు, వయసు ఒలిగిన కొద్దీ వెలిగింది మనసు. తట్టలో కూర్చుండబెట్టిన వధూనా, గుమ్మడి పువ్వులో కులికెనొకటి, అది మంచు ముత్యమా మానవధూరత్నమా. జాబిలమ్మ కోతానగుచు,
ఎదగచ్చు వేసవి కిరణం ఎదగచ్చు చిదిపే దీపం పెట్టచ్చు కదిపే కట్టాలడగచ్చు సీతాకోక చిలకనుత సిరిగల తల్లి వధువనుత రామ చిలక వరుడనుత ప్రేమకు నేడే పురుడంట. నువ్వు నేను అన్నా జంట కలుసుకున్నా పెళ్లిలో మంత్రమే తడబడే కనులు మూసుకున్నా కలలు తెరుచుకున్నా కలవని మనసులే జతపడే ఒకటిగా సాగేరు ఈ దారి ఏ దూరమో చేరేది ఏ తీరమో ముడులను వేసేటి ఆశలే తీరును జరిగేటి కథమారును నువ్వు నేను అన్నా జంట కలుసుకున్నా పెళ్లిలో మంత్రమే తడబడే మాంగళ్యం మమ జీవన ఈ నవ్వులన్నీ ఓ చోట కలిసి ఊహలకే రెక్కలనే తొడిగే ఆయి పువ్వులన్నీ ఓ పూట మెరిసి చీకటిని రంగులనే అడిగే మూసిన తలుపులన్నీ తెరిచి నిజమంటూ నేడు మరిచి రేపటికై వాకిట నిలిచి సాగేరు ఈ దారి ఏ దూరమో చేరేది ఏ తీరమో ముడులను వేసేటి ఆశలే తీరుతో జరిగేటి కథ మారునో పదులంటూ లేని ఈ ప్రశ్నలేవో బలపులతో తెలియని వల విసిరే ఆ కబురంటూ లేని ఈ హృదయాలేమో మలుపులను మరణంతో నడిచే ఆరో ప్రాణమన్న ప్రేమ ప్రాణాలు కోరుతుంటే ఈ కాలం కదలక చూసి సాగేరు ఈ దారి ఏ దూరమో చేరేది ఏ తీరమో ముడులను వేసేటి ఆశలే తీరుతో జరిగేటి కథ మారునో ध्रुवन्ते राजावरुणो ध्रुवं देवा बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्चास्तं धारयतां ध्रुवम् ధర్మార్థకామములలోన ఏనాడు నీ తోడు ఎన్నడు నే విడిచిపోను ఈ బాస చేసి కనిండు నూరేళ్ళు నీ నీడనై నిలిచి కాపాడుతాను నీ నీడనై నిలిచి కాపాడుతాను
అనుకోలేదు జానకి పతి కాగలనని ఆనాడు. ఆనాడు ఎవరు అనుకోనిది ఈనాడు మనకు నిజమైనది. మన జీవన పారాయణం. రాముడు అనుకోలేదు జానకి పతి కాగలనని ఆనాడు. జానకి కలగనలేదు రాముని సతి కాగలనని ఈనాడు. రాముడు అనుకోలేదు జానకి పతి కాగలనని ఆనాడు. నా కలలను నీ కన్నులతో చూడాలని ఆశపడుతూ నీ అడుగుకు గొడుగును నేనై సాగాలని ఉంది. నా ఇంటిని వెన్నెల చేసే వెలుగుల సిరిదీపం నీవే. నీ అక్షరయాగానికి నే చమురై తోడుంటా. ఆ మేఘం నీవే, ఈ మన్నును నేనే. చినుకైనా ఎదపై చిగురే తొడిగావే. రాముడు అనుకోలేదు జానకి పతి కాగలనని ఆనాడు. జానకి కలగనలేదు రాముని సతి కాగలనని ఏనాడు. అలనాటి రామచంద్రుడి కన్నింత సాటి ఆపలనాటి బాలచంద్రుడి కన్నా అన్నిట మీటి. అలనాటి రామచంద్రుడి కన్నింత సాటి ఆపలనాటి బాలచంద్రుడి కన్నా అన్నిట మేటి. అనిపించే అరుదైన అబ్బాయికి మనువండి. తెలుగింటి పాల సంద్రము కనిపించిన కూన శ్రీహరి ఇంటి దీపమల్లే కనిపించిన జాడ. తెలుగింటి పాల సంద్రము కనిపించిన కూన శ్రీహరి ఇంటి దీపమల్లే కనిపించిన జాడ. అటువంటి అపరంజి అమ్మాయిని కనరండి. చూసి నీవు పెరగోవమ్మా.
పుస్తెలు కడుతూ పురుషుడి ముని వేళ్ళు పచ్చని మెడపై వెచ్చగరాసను చిలిపి రహస్యాలు నేలకు జారిన తారకలై ముత్యాల తలంబ్రాలు ఇద్దరి తలపులు ముద్దగా తడిపిన తుంటరి జలకాలు అందాల జంట అందరి కంటికి విందులు చేసే సమయాన అందాల జంట అందరి కంటికి విందులు చేసే సమయాన కలలకు దొరకని కలగల జంటని 10 మంది చూడండి తలతల మెరిసిన ఆనందపు తడి చూపుల అచ్చితలేయండి సీతారాముల కళ్యాణంలా కనిపిస్తూ ఉన్నా విరగలేదు ఆ శివుని విల్లు ఈ పెళ్లి మంటపాన గౌరీ శంకరులేకమైన సుముహూర్తమల్లె ఉన్నా మరగలేదు మన్మధుని ఒళ్ళు ఈ చల్లని సమయాన దేవుళ్ళ పెళ్లి వేడుకలైనా ఇంత ఘనంగా జరిగేనా దేవుళ్ళ పెళ్లి వేడుకలైనా ఇంత ఘనంగా జరిగేలా అనుకుని కదివిని ఎరుగని పెళ్లికి జనమంతా రారండి తదుపరి కబురుల వివరములడగక బంధువులంతా కదలండి నా కథలో మలుపే తిరిగే నీ మహిమే జరిగే నా కనులా నిదురే తరిగే నీ కలలే పెరిగే మనసా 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 మనసా
పంచ ప్రాణాలు నీ రాణిగా జతగా జతగా పంచు నీ ప్రేమ పరాణిగా చిన్న నవ్వే రువే మార్చేసావే నా తీరు నీ పేరుగా చూపు నాకే చుట్టి కట్టేసావే నన్నేమో సన్నాయిగా కదిలే కలలే కన్న వాకిళ్ళలో కొత్తగా కోగిలే ఓ సగం కోన మారిందిలే వింతగా అడిగా అడిగా పంచ ప్రాణాలు నీ రాణిగా జతగా జతగా పంచు నీ ప్రేమ పరాణిగా సగరి సరి సరి ద పమ పరి ద పమ సరి ద పమ పదని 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 సరి గరి సగరి గమ గరి ని సగరి సరి ద పగరి గమ ద పారి ద పమ సరిలేని సమరాలు సరిపోని సమయాలు తొలిసారి చూశాను నీతో విడిపోని విరహాలు విడలేని కలహాలు తెలిపాయి నీ ప్రేమ నాతో ఎల్లలేవి లేని ప్రేమే నీకే ఇచ్చనులే నిస్తమా వెళ్ళలేనే నేనే నిన్నే దాటి నూరెళ్ళ నా సుఖమా కనని వినని సుప్రభాతాల సావాసమా సెలవే కోరని సిక్కులో గిళ్ళ శ్రీమంతమా అడిగా అడిగా పంచ ప్రాణాలు నీ వాడిగా జతగా జతగా పంచు నీ ప్రేమ పరాణిగా
ఒకటయ్యే వేళ నా వైభోగం కళ్యాణం కమనీయం ఈ రెండు మనసులే రమణీయం ముడే ముళ్ళట ముడి పడుతుంటే ముచ్చట నాలుగు దిక్కుల కంట చూడ ముచ్చటైన వేడుకంట ఆ పంచభూతాల తోడుగా ప్రేమ పంచుకొనే పండగంట ఆరరుగల నిండుగా ఇది నూరెళ్ళ పచ్చని పంట అమ్మలాలో పడి కొమ్మలలో ముద్దుల గుమ్మలలో ఇంటి పేరు మారయి తందులో చుక్కలే అక్షింతలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో పలకరించే తడి ఓలిలలో పుట్టినింటి కళ్ళలో ఏడడుగులేయగై అగ్ని మీకు సాక్షిగా 7 జన్మల బంధంగా 8 గడప దాటి ఆనందాలు చూడగా మీ అనుబంధమే బలపడగా ఇక 9 నిండితే నెల నెమ్మదిగా తిరేకల 10 అంకెల్లో సంసారమిలా పరిలంగా సాగేటి అలా ఒకటేనంట ప్రాణం ఒకరంటే ఇంకొకరి లోకం ఇద్దరు చరో సగం ఇక ఇద్దరిదంట కష్టం సుఖం అమ్మలాలో పడి కొమ్మలలో ముద్దుల గుమ్మలలో సందళ్ళు నింపరే పందిళ్ళలో బంగారు గుమ్మలలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో అమ్మలాలో పడి కొమ్మలలో ముద్దుల గుమ్మలలో సందళ్ళు నింపరే పందిళ్ళలో బంగారు గుమ్మలలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో కళ్యాణి వచ్చా వచ్చా పంచ కళ్యాణి తెచ్చా తెచ్చా ధమకు ధమ్మా ధమ్మారి చమకు చమ్మా చమ్మారి సయ్యారి సరాసరి మొదలు పెట్టే సవారి డుముకు డుమా డుమారి జమకు ఝమా ఝమారి ముస్తాబై ఉన్నా మరి అలరగొట్టై కచేరి చిటికెను వేస్తోంది కొనుకు చెడిన కుమారి చిటికెను వేలిస్తే చివరి వరకు షికారి ఎన్నో పొదలెనక ఎంతో పదిలముగా ఒదిగిన పుప్పొడి నీకిప్పుడు అప్పగించా కళ్యాణి వచ్చా వచ్చా పంచ కళ్యాణి తెచ్చా తెచ్చా సింగారి చెయ్యందించా ఏడుగమ్మారి సిద్ధం ఉంచా ధమకు ధమ్మా ధమారి చమకు చమ్మా చమ్మారి సయ్యారి సరాసరి మొదలు పెట్టే సవారి